สิเว้าให้ฟังจักหน่อยเนาะ ระหว่างกำเนิดเกิดผ้าบังสุกุล คำว่าผ้าบังสุกุลนี่ ผ้าที่ตกอยู่ตามขยะมูลฝอย สมัยครั้งพุทธกาลนี่ครับ คือสิหายากผ้า ถือปฏิบัติกันมา อย่างที่มีในธุดงควัตรเพิ่นว่า ถือผ้าบังสุกุลเป็นวัตร แต่ว่ามายุคหลังๆ ก็มีการปรับเปลี่ยน จากการรับถวายผ้าจากมือคฤหัสถ์ อย่างที่ยกมาอ้างอิงได้ชัดเจนก็คือ ชีวกโกมารภัจจ์ทรงทูลขอคำแนะนำจากองค์พระศาสดาพระสัมมาสัมพุทธเจ้า เพิ่นสิถวายผ้าอันประณีตต่อคณะสงฆ์ พระพุทธเจ้าก็ทรงอนุญาต นั่นเป็นกำเนิดเกิดขึ้นมา หันมาหายุคบ้านเฮาผสมผสานไป ก็ว่าผ้าป่า ที่ออกมาจากผู้บ่มีเจ้าของ แต่ว่าเกิดขึ้นจากมือคฤหัสถ์ถวาย ก็ยังโยงเรื่องเก่าไว้ว่าเป็นผ้าป่าหรือผ้าบังสุกุล ภิกษุสงฆ์สามารถรับได้ตามธรรมวินัย แต่ว่าในยุคสมัยปัจจุบันนี่วาทกรรมเกิดขึ้นหลายอย่าง มีผ้าป่าโบราณ คันว่าผ้าป่าโบราณนี่ ก็คือสิ่งที่ปฏิบัติธรรมมาแต่ก่อนดั้งเดิม ก็ต้องยกเอาผ้าป่าตามธรรมวินัย บ่แม่นผ้าป่าโบราณ แต่พิธีกรรม และโตผู้พากระทำพาเฮ็ดบ่ได้ถือผ้าบังสุกุลเป็นวัตร หรือเอาเพื่อให้คนได้คิดว่าเฮาเฮ็ดตามของโบร่ำโบราณ ที่จริงแล้วมันบ่แม่นดอก เป็นเพียงแค่วาทกรรม เอาเงินในถงญาติถงโยมไปซื่อๆ ดอก เว้าให้มันคือซื่อๆ นั่นนะ ผ้าป่าโบราณจั่งใด จั่งปักหมุดหมายเลขบัญชี ให้เขาบริจาคเข้าธนาคาร มันโบราณปลอมๆ บ่แม่นโบราณตามธรรมวินัย ถ้าผ้าป่าโบราณตามธรรมวินัย อย่างที่องค์ครูบาอาจารย์เพิ่นเฮ็ดเพิ่นทำ บ่ได้จัดงานเอิกเกริก บ่ได้ชักชวนคนไปฮ้องโฮห้อมล้อมกันดอก เพียงแต่เพิ่นมีศรัทธาก็เอาผ้าไปพาดไว้กิ่งไม้ ตามที่ครูบาอาจารย์ผ่านไปแล้วสิมองเห็น เพิ่นก็ไปพิจารณา อิมัง บังสุกูลจีวรัง อัฏฐามิกัง ปาปูนาติ เพิ่นก็เอาผ้านั้นไปใส่เท่านั้นเอง แต่ว่าคู่มื้อเฮาจัดเป็นรูปแบบของงาน แล้วก็ใส่ชื่อของคำว่าโบราณ เหมือนกับการขายไก่ย่างเนาะ ไก่ย่างโบราณ กาแฟโบราณ ทำนองนี้เป็นต้นนั่นนะ เฮาก็ลองคิดเบิ่งเด้อ นักบริจาค นักทำบุญทั้งหลาย โบราณปลอมๆ โบราณเอาสีไปแต้ม มันก็ยากอยู่เด้ กิเลสของพระ กิเลสของโยมก็ดี